안녕하세요. 언제나 정직한 발품 MJ 하우스입니다. 금일은 경기도 파주시 당하동 운정신도시에 인접해 있는 전원주택을 찾았습니다. 상권, 학교, 대형마트 등은 자차 5분에서 10분, 자유로 진입 5분입니다. 중목으로 건축이 되어 있는 중목구조 목조주택입니다. 충전식 LPG 사용하며 상하수도 시설되어 있고 개별정화조입니다. 건폐율 40%이며 도로지분 약 15평, 대지 면적 72평입니다. 건축 면적은 33.81평입니다. 외관은 스타크와 세라믹 샤이딩으로 마감되어 있습니다. 그럼 자세하게 보시겠습니다.
도움이 되셨다면 구독 버튼 꾹 눌러주세요. 감사합니다.